예, 됐네. 나오는 건데. 응. 자, 사건 동영상입니다. 아니, 촬영이 안 됐어, 지금. 안 됐어, 이거 눌려. 돌아가고 있는데? 안 돌아가네. 파낙스 거 문어대가 가이드가 떨어져가지고 일단은 습관을 하고 엔터를 선택부터 그 다음에 야, 배 나온 거 봐. 스트레스 스트레스가 아니야. 스트레스 때문에 나 담배 피지. 스트레스 배예요 이게 요즘에 장사 안 돼서 스트레스 배. 어설퍼요. 이렇게 하고 일단 한번 하고 일단 이제 한 번 더 있다가 말르면 초보를 한번 하고 말리고 흘릴라나 원래 이게 이렇게 돌려주는 건데 기계가 있어요. 바람 선풍기 살살 들어가. 지금 여기 보면은 F라고 잘 안 보이실 거예요. 얘네들 밑자인데 여기는 F라고 써 있잖아. 돋보기로 이거 좀 기는 거. 이게 후지 가이드란 얘기. 그나마 이 정도 맞으면 그나마 무상 AS 해드리는 거예요.
해달라고 해요. 이거를 칼로 이제 한번 날리고 그다음에 다시 좀 뺏기나게. 그렇지. 원래는 이게 사건 싹 정리하고 그렇지. 원래 빗발을 싹 갈고. 갈고서 해야 이게 좀 깔끔한데. 첫방짜리 빗발을 싹 갈고 해야 정확. 그리고 LPP 해놓은 그 종이 있어. 그거를 한번 싹 받는거서 보면 때는 중국산 쓰지 말이야. 근데 가격 경쟁이 안 되니까. 아 그래도 그렇지. 싼 것은 중국산 이런 건 화자가 생긴다니까. 뒤끝이 있어. 모든 것이 이게 맹글들이 이제 꼼꼼하게 맹글이 하나는 대충대충 맹글이 이게 모든 제품이 완벽하지를 못하다는 거예요. 이게 메이커 브랜드가 하루아침에 쌓이는 게 아니에요. 수리 하나부터 다 꼼꼼하게 해줘야 사람들이. 수리 보내는 거예요? 예. 그 드럭드럭 소리 나는데. 이거 좀 커야 되는데요. 자, 이만 끝.